హాయ్ అండి, వెల్కమ్ టు దిశికాస్ కిచెన్ అండ్ బ్లాగ్. ఈరోజు చేతి చెక్కలు ఎలా చేసుకోవాలో చూద్దాం. ఇది చాలా స్మూత్ అండ్ క్రిస్పీగా ఉంటాయండి. వీటికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో ఇప్పుడు చూద్దాం. డీప్ ఫ్రైకి ఆయిల్, 2 కప్స్ బియ్యపిండి, చిన్న ఆనియన్ చాప్ చేసింది, 4 టేబుల్ స్పూన్స్ బటర్, దీన్నే వెన్నపూస అని కూడా అంటారండి. జింజర్ అండ్ గ్రీన్ చిల్లీస్, జింజర్ అండ్ గ్రీన్ చిల్లీస్ని కొంచెం పేస్ట్ లాగా చేసుకోవాలి. ఒక బౌల్ తీసుకుని దానిలోకి 2 కప్స్ రైస్ ఫ్లోర్ వేసుకుని దానిలోకి బటర్ కూడా యాడ్ చేసుకుని లమ్స్ లేకుండా మంచిగా కలుపుకోవాలి. పిండి మొత్తం ఇలా చూపిస్తున్నట్టు కలుపుకోవాలండి. పిండి అంతా ఇలా పిండిని చేతితో ఇలా అనుకుంటే ముద్దలాగా రావాలండి. అప్పుడే మీకు బటర్ సరిపోయినట్టు. లేకపోతే ఇంకొంచెం బటర్ వేసుకోండి, 1 టేబుల్ స్పూన్. తర్వాత ఆనియన్స్ చాప్ చేసిన వేయండి. తర్వాత జింజర్ అండ్ గ్రీన్ చిల్లీ పేస్ట్ ఉంది కదా, అది కూడా వేసేయండి. వేసిన తర్వాత మొత్తం అంతా మంచిగా మిక్స్ చేసుకోండి. మిక్స్ చేసుకున్న తర్వాత వాటర్ తీసుకుని మీ టేస్ట్కి తగినంత సాల్ట్ కూడా వేసుకోండి. సాల్ట్ వేసుకున్న తర్వాత మొత్తం మిక్స్ అయ్యేలాగా కలుపుకోవాలి. కొంచెం కొంచెం క్వాంటిటీస్లో వాటర్ యాడ్ చేసుకోండి. పిండి మొత్తం స్ప్రింకిల్ చేసుకుండా మిక్స్ చేసుకోండి. డవ్ అనేది ఇలా చూపిస్తున్న విధంగా రావాలండి. ఇలా టెస్ట్ చేసుకోండి ఒకసారి. ఫింగర్స్ తోటి ప్రెస్ చేసుకుని ఇలా ఈజీగా వస్తుందంటే డవ్ పర్ఫెక్ట్గా ఉన్నట్టు. తర్వాత ప్యాన్ తీసుకుని డీప్ ఫ్రైకి ఆయిల్ పెట్టుకు ఇలా ఒక చిన్న ప్లేట్ తీసుకుని దానికి ఆయిల్ తోటి గ్రీస్ చేయండి. చేసుకున్న తర్వాత చేతితోటి ఇలా చిన్న చిన్న క్వాంటిటీస్లో డవ్ తీసుకుని ఇలా ప్లేట్లో పెట్టుకోండి. ఇవి చేసేటప్పుడు కొంచెం కేర్ఫుల్గా చేయాలండి. అంత సన్నగా కాకుండా మరీ బండకు కాకుండా మీడియంలో చేసుకోవాలి. లేదంటే లోపల ఇదనేది మీకు ఫ్రై కాదు, పిండి పిండిలానే ఉంటుంది. ఇలా గోల్డెన్ బ్రౌన్ కలర్లో వచ్చేంత వరకు ఫ్రై చేసుకోవాలండి. ఫ్రై అయిపోయిన తర్వాత ఎక్సెస్ ఆయిల్ని డ్రై చేసుకుని సర్వింగ్ ప్లేట్లోకి తీసుకోవచ్చు. రిమైనింగ్ డౌని కూడా సెకండ్ బ్యాచ్ లాగా వేసుకుని సేమ్ ఇది కూడా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. తర్వాత సర్వింగ్ బౌల్లోకి రెడీ చేసుకుంటే చేతి చెక్కలు రెడీ అండి. చూస్తున్నారు కదా ఇది ఎంత స్మూత్ అండ్ క్రిస్పీగా ఉన్నాయో. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి, చాలా బాగుంటుందండి. మీరు కూడా ట్రై చేసి ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో చెప్పండి.